안녕하세요. 수놓는 그런입니다. 이번 영상에서는 나의 작은 정원이라는 주제로 원단에 수놓아서 동그란 자수 펜던트가 달린 헤어밴드를 만들어 볼 거예요. 함께 수놓아 볼까요? 도안이 인쇄된 원단을 사용하거나 영상을 보고 필요한 도안을 원단에 직접 그려주세요. 먼저 큰 꽃을 수놓아 볼 거예요. 큰 꽃의 가장자리 라인을 따라 백스티치로 수놓아 줍니다. 백스티치는 원단 뒤에서 앞으로 바늘을 가져오고 진행 방향의 뒤쪽으로 바늘을 빼낸 후 진행 방향 한땀 앞에서 바늘을 가져오는 과정을 반복해요. 꽃의 크기가 작고 곡선이 깊으므로 작은 땀으로 수놓아 주세요. 새틴 스티치에 앞서 백스티치로 라인을 수놓아 주는 이유는 가장자리 라인을 깔끔하게 만들어주고 약간의 볼륨감을 줄수 있기 때문이에요. 백스티치가 끝나면 새틴 스티치로 꽃잎의 면을 채워줄 거예요. 백스티치에 라인을 덮어서 가려주는 느낌으로 새틴 스티치를 수놓아 주세요. 꽃잎의 가장자리 중심 부분에서 바늘을 빼내어 주고 직선형 스트레이트 스티치 하나를 길게 수놓아 줍니다. 가운데 중심선을 기준으로 양쪽으로 대각선을 수놓아 주세요. 세 개의 중심선을 기준으로 왼쪽부터 새틴 스티치를 수놓아 주면 부채꼴 형태의 예쁜 꽃잎이 만들어진답니다. 새틴 스티치는 직선형 스트레이트 스티치를 매우 촘촘하게 수놓아서 면을 채워주는 방법이에요. 여유 없이 꼼꼼하게 수놓아 주면 되는데, 바늘이 들어갈 공간이 부족할 때에는 바늘을 원단에 스치듯 바늘길을 만들어서 마무리 지점까지 이동할 수 있어요. 바늘을 세우지 않고 대각선으로 눕혀서 시작점을 따라 끝점으로 이동하면 자수실의 위치를 맞추기 쉽답니다. 나머지 꽃잎들도 중심이 되는 세 개의 선을 먼저 수놓아 주고 기준선을 따라 남은 여백을 새틴 스티치로 촘촘하게 채워주세요.
꽃수술은 프렌치너 스티치로 표현해 줄 거예요. 꽃의 가운데 원단의 뒷부분에서 바늘을 빼내어주고 바늘의 실을 두 번 감아주세요. 이때 왼손으로 바늘에 감은 실이 풀리지 않도록 살짝 잡아주면서 실을 감은 상태 그대로 바늘을 시작점으로 꽂아서 원단 뒤로 보내주세요. 원단 뒤에서 매듭을 지어주고 다른 꽃수술도 프렌치너 스티치로 수놓아주세요. 꿀벌의 가슴과 몸통 부분을 노란색 자수실로 새틴 스티치로 수놓아 줄 거예요. 스트레이트 스티치를 두세 개씩 먼저 수놓아 도톰한 패드를 만들어 준 후 그 위에 새틴 스티치를 수놓아서 볼륨감을 줄 거예요. 패드가 될 스트레이트 스티치의 방향은 가로 방향으로 수놓아 주고 새틴 스티치는 세로 방향으로 촘촘하게 수놓아 주세요. 꿀벌의 꼬리와 몸통, 머리 부분을 어두운 갈색 자수실로 수놓아 줄 거예요. 먼저 가로방향 작은 스트레이트 스티치를 수놓고 꼬리는 끝이 뾰족해야 하니까 끝부분에서 모이도록 새틴 스티치로 수놓아 주세요. 꼬리부터 몸통, 머리까지 수놓으면 더듬이를 프렌치너 스티치로 수놓아 줍니다. 이때 바늘에 실을 감는 횟수는 1회입니다. 다음은 꿀벌의 날개를 수놓아 줄 거예요. 먼저 백스티치로 라인을 수놓아 줍니다. 원단 뒤에서 앞으로 바늘을 가져오고 진행방향의 뒤쪽으로 바늘을 빼낸 후 진행방향 한 땀 앞에서 바늘을 가져오는 과정을 반복해요. 조금 심심하다면 백스티치 자수실 위에 가로로 덮는 스티치를 더해주면 더 도톰하게 표현이 됩니다. 입체적인 느낌을 주고 싶다면 블리온 스티치 방법을 사용해 보시기 바랍니다.
작은 꽃을 새틴 스티치로 수놓아 줍니다. 꽃잎의 가운데와 양쪽 대각선 방향의 중심선을 먼저 수놓은 후 여백을 촘촘하게 채워주세요. 꽃잎마다 중심선을 먼저 수놓아 준 후 전체적으로 새틴 스티치하면 꽃잎의 방향을 맞추기가 쉽습니다. 작은 꽃잎의 수술 부분도 프렌치넛 스티치로 수놓아 줍니다. 자수실은 바늘에 1회만 감아주세요. 작은 꽃들의 수술을 모두 수놓아 줍니다. 초록잎은 그라니토스 스티치 방법으로 수놓아 줄 거예요. 직선을 한 땀 수놓아 주고 동일한 시작점으로 바늘을 빼내어 동일한 끝점으로 바늘을 원단 뒤로 보내주면 됩니다. 가운데 기준선을 중심으로 왼쪽과 오른쪽을 번갈아 가며 실을 쌓아 줍니다. 도안에서 잎의 크기가 작으므로 스티치 땀의 수는 3회씩 수놓아 주세요. 모든 잎들을 그라니토스 스티치로 수놓아 주세요. 수놓아 완성한 자수 원단을 동그란 원 모양의 가이드라인을 따라 잘라 주세요. 원 모양 안쪽으로 테두리 부분을 러닝 스티치 해주고 실과 바늘을 정리하지 않고 그대로 두세요. 헤어밴드의 프레임 하나에 솜 원단을 동그랗게 잘라 붙여주세요. 자수 원단의 실을 잡아당겨 끝이 살짝 모이도록 한 후 안쪽에 솜을 부착한 프레임을 넣어주고 잘 고정되도록 실을 완전히 잡아당겨주세요.
원단이 벌어지지 않도록 원단의 반대쪽 끝과 끝부분을 서로 연결하여 바느질해주고 잘 매듭 지어주세요. 프레임의 안쪽 면에 글루건으로 글루를 발라주거나 접착제를 발라준 후 나머지 헤어밴드 프레임에 붙여주세요. 원하는 방향을 신중히 맞추고 프레임이 떨어지지 않도록 꾹꾹 눌러줍니다. 어느 정도 고정력이 생길 때까지 기다렸다가 사용해주세요. 나의 작은 정원 헤어밴드가 완성되었습니다. 이번 영상에서는 어렵지 않은 스티치 방법으로 나만의 작은 정원을 수놓아 헤어밴드를 만들어 보았는데요. 행복한 자수 시간을 기대하며 그럼 우리 다음 영상에서도 또 만나요.